chia ba chia sạt bãi mùi bòn pram rối mà phay pram buồn nè nâng nè công phong xâm ra chia ba miền chấm nuốn pram mùi rối xam sự mùi nè chấm nái prote công bà chia dương miền nè chá lòng sở rộp buồn rối chất sắp pram buồn nè mân miền cả này xa lạp bàn tay nè công bà chia miền nè chia ba chia sạt bãi miền chấm nuốn buồn rối họ sắp pram buồn nè nâng nè chấm ngư chấm nuốn đọc nè công phong xâm ra chia ba ប្រទេសប្រ៊ុយណេមានអ្នកឆ្លងសរុប១៨៤នាក់មិនមានករណីឆ្លងថ្មីស្លាប់៣នាក់មិនមានករណីស្លាប់ថ្មីអ្នកព្យាបាលជាសះស្បើយចំនួន១៧៥នាក់នឹងអ្នកជំងឺ៦នាក់កំពុងសម្រាប់ព្យាបាលចំណែកប្រទេសឡាវមានអ្នកឆ្លងសរុប៤៥នាក់មិនមានករណីឆ្លងថ្មីនិងមិនមានករណីស្លាប់អ្នកព្យាបាលជាសះស្បើយចំនួន៤១នាក់នឹងអ្នកជំងឺចំនួន៤នាក់ទៀតកំពុងសម្រាប់ព្យាបាលដើម្បីទទួលបានព័ត៌មានផ្សេងៗថ្មីៗជារៀងរាល់ថ្ងៃសូ